หวัดดีเจ้า น้องอาย เด็กหญิงธัญรัตน์ ปัญญา อายุ 6 ขวบ อยู่โฮงเฮียนปงพิกุลเจียงใหม่ วันนี้น้องอายจะมาอู้สุภาษิตกำเมืองม่วนๆ เจ้า ขอนบ่มีเห็ด ไผจึงบ่เข้าใก้ แปลว่า ของตี้บ่มีประโยชน์ ย่อมบ่มีใผสนใจ๋ ดังนั้นเฮาต้องทำตั๋วหื้อเป๋นคนตี้มีประโยชน์เน่อเจ้า วันนี้น้องอายต้องลาไปก่อน แล้วมาพบกับสุภาษิตกำเมืองม่วนๆ กั๋นแหมใหม่เน่อเจ้า ขอบคุณเจ้า โอ้ย ยินดีจัดนัก อย่ามา น้องทิพย์ น่าฮักขนาด น่าฮักขนาด แต่ว่า